일주일에 3번씩 저녁마다 먹고 있는데 몸이 가벼워지고 살이 쏙쏙 빠졌어요. 전자레인지용 내열 용기에 식이섬유가 풍부한 숙주를 가득 넣고 비타민이 풍부해 세계 3대 장수식품 중 하나인 양배추채도 가득 넣어주세요. 칼슘이 풍부하고 면역력 강화에도 좋은 청경채도 위에 가득 올려주세요. 마지막은 단백질 채워줄 우삼겹을 위에 가득 이불 덮듯 덮어주세요. 우삼겹 위에 소금, 후추 솔솔솔, 술 살짝 뿌리고 뚜껑 덮고 전자레인지에서 5분에서 10분. 소스는 간장 3, 알룰로스도 간장과 같은 비율로 3큰술, 연두 1큰술, 식초 반큰술, 청양고추 살짝 넣고 섞어서 잘 익은 우삼겹을 야채를 듬뿍 넣고 싸먹으면 일주일에 3번씩 저녁마다 먹고 있는데 몸이 가벼워지고 살이 쏙쏙 빠졌어요. 전자레인지용 내열 용기에 식이섬유가 풍부한 숙주를 가득 넣고 비타민이 풍부해 세계 3대 장수식품 중 하나인 양배추채도 가득 넣어주세요. 칼슘이 풍부하고 면역력 강화에도 좋은 청경채도 위에 가득 올려주세요. 마지막은 단백질 채워줄 우삼겹을 위에 가득 이불 덮듯 덮어주세요. 우삼겹 위에 소금, 후추 솔솔솔, 술 살짝 뿌리고 뚜껑 덮고 전자레인지에서 5분에서 10분. 소스는 간장 3, 알룰로스도 간장과 같은 비율로 3큰술, 연두 1큰술, 식초 반큰술, 청양고추 살짝 넣고 섞어서 잘 익은 우삼겹을 야채를 듬뿍 넣고 싸먹으면